জাগা, জমিন, বাড়ি পর্যন্ত বন্ধক দেওয়া লাগে। সুপারির গাছ এমনে উবা দেখবায় কিন্তু বিকি। বিকি, বিকি। সুপারি ফুল দিবার আগে বেচিলাইন। অউলা সুদি পয়সায় মানুষরে অত বিপদি বানাইতো পারে। ভাই, বাড়িত আছো নি বা? ও, বাড়িত রে ভাই। ও, আইলাম তুরা লাগাল পাইতাম করি তুমার। ও, কিতা লাগি, কামে নি? ও, তুরা কামে। চেয়ার টেয়ারও নাই। না, এখন বইতাম না, আমার কিছু উড়াতাড়া আছে। কিতা লাগিয়া? আমিও যাইতাম তুরা স্কুলো, যে অইছে, তুরা পয়সার লাগি আইছলাম তুমার গেছে, তুরা পয়সা নিতাম আমি, বড় অভাবো পড়ছি, বেতন অর না, তো অই যিবো বেতন খুব দেরি নাই আর। বেতন পাইলে দিলাইলাম অনে। পয়সা তো আছে নিতে আর, মাতে চাকরিয়ান মানুষ, কিতা অত অভাব অই ইটা উতার টানাটুনি আর যায় না, অত বেতন পাইতে পাইতে লেট অই যার, এর লাগি তুরা আটকি গেলাম। ঠিক আছে, ইতাদি অসুবিধা নাই, পয়সা পাইবা অইলে, কথা মতো দিলেই ও দিলে আরেক দিন উত্তর নিতায়। ওই, ওই। বুঝছো নি? ইতা কুনু অসুবিধা নাই, টেকা 10,000 দেও। মানুষরে অভাবর সময় সাহায্য করিবা, থইয়া মানুষরে নাই কওয়া যায় না ইতা। কত নিতায়? 10,000 দিলাও। 10,000 নাই। এক, দুই, তিন, চাইর, পাঁচ। ইতাও সুন্দর সুন্দর নোট কয়েকখান থইলাম, নাই? তো এ কিতা করতে, মানুষর যদি অভাব অনটন দূর অয়, তে মানুষে নিয়া কুলাউক কউক, আমার মাত অইলো। এক, দুই, তিন, চাইর, পাঁচ, ইটা তোর। না, অইছে, ঠিক আছে। আচ্ছা, তে আই গিয়া, আমনে আলি বেতন গেলে আমি মিস অইতো না। বেতন কয় তারিখ অইতো বেতন? বেতন তো 30 তারিখ অইলে উঠাইতে উঠাইতে কিমান 2-3 তারিখ অই যিতে পারে। মোটামুটি 5 তারিখর ভিতরে তুমার আর ক্লিয়ার পাইলিবা, কুনু অসুবিধা নাই। আচ্ছা, অইবো, অসুবিধা নাই ভাই, খালি কথা মতো দিলে তো আরেকদিন পাইতায়। ওই, ওই। বুঝছো নি? ইটা নিজে ওলা শুনিয়া আইছি, মানষরে আটকাত বড় হেল্প করো। ও, সাহায্য করি মানষরে। দিলাইন বা, ও। টেকা আইনা নিজরে। আচ্ছা, তে নিজে 5 তারিখ দিলাইন। আচ্ছা, আচ্ছা, যাই আর কি এখন? আচ্ছা, অইবো, ঠিক আছে, আও। আল্লার মেস্তরিটাও দেখি কিতা করইন, আজকুয়া কামো আইলা না, ডেইলি ডেইলি খালি হবায় হবায় ফাঁকা ধান্দা করইন। টেকা আনলাম 10,000 এগুর গেছ থাকি কুনু কলে দাইয়া। এখন আরো কিছু পয়সা আনা লাগবো, আনিয়া দিও করা লাগবো। চৌকাঠ বৌকাঠ ইতা তো লাগানি লাগবো, আবো বাক্কা টাকসার টুকসারও রইছে। ইগুরে কুনবায় ধরতায়। আন্নান বাড়িত নি রে বউ? ও রে বউ ভাই, বাড়িত ও অনো ঘরর অনো আইছি, মানে হউ, অখান তুলিছিলাম নয়া ঘর। পয়সা নাই নাই কও, ঘর তো বউ কত বড় ঘর উঠাইছো দেখো চাই। ইতা আর কইয়া লাভ নাই, ও ইখান উঠাইয়া লটকিছি এখন আমি, না অবাজু লাগাইতাম পারিয়ার, না হবাজু লাগাইতাম পারিয়ার, বড় যন্ত্রণার মাঝে পড়ছি এখন। আচ্ছা, মাত যে সারার বাদে আমারে কেমনে কিতা করলা? ও, আমি বুঝি লাইছি তুমারে দেখিয়া, তুমিও ও মাতে আইছো এখন, তুমি পাইবায় গুইন। মাত তো রে ও ভাই জাগাত থাকে না এখন। না তো টানাটুনির মাঝে নিজে পারিয়ার না, আর তুমি উদয় ইগুইন্তর লাগি আর মরি যারায় নি কিতা নি, মানষরে তো বেজান পয়সা করি দেও। ভাই, আমি তো তুমারে সুদিও দিছি না তো, ইন্টারেস্টও দিছি না, তুমারে জাস্ট খালি আমি সাহায্য করলাম লগর ভাই হিসাবে, বুঝছো নি? ইখান তো ঠিক আছে, এখন সাহায্য করলে আমি আর তুমার ইগুন মারি দিয়ার নি। বাচ্চা বললো না, আমি তুমারে অতটা খুদাইলাম না, মানে সাহায্য হিসাবে দিছি, আমারও তো টেকাও টেকা আছে না। ওইটা তো নিজে বুঝবায়, আর নিজে দেখরায় নি গোল লইয়া লটকিছি, তুমি চিন্তা করিও না, তুমার ইগুন মারতাম উঠতাম না। নাহি মারতায় না, কে কার পয়সা মারিয়া খায়, মাত অইছে, টাইম মতো না পাইলে পয়সা পরে পাইয়া করতাম কিতা আমি, কও চাই। আচ্ছা, দিমু আমি, যাউক আর ও আগামী মাসে ই মাস তো 4 তারিখ গিয়ার টাইম, বুধের পয়সা তুমি উঠাইয়া যাবায়, যেতা করো করিয়া আরছো। ও আচ্ছা, তে যাউক, আগামী মাসে দিলাম, তুমি চিন্তা করিও না, পয়সা মারতাম না, কুনু বেটার পয়সা আইজ দিন পর্যন্ত মারিয়া খাইছি না। আচ্ছা, বেশ লেট করিও না, বুঝছো নি? আচ্ছা, ঠিক আছে। আর নিজে নিজে হিসাবে বেশ মাত কথাও মাতা না, পয়সা গুন দিলেই রে বাবা। আচ্ছা, আচ্ছা, অইবো, চিন্তা করিও না। পয়সা মানুষ করে বাড়ি থইয়ার নি কিতা নি, হায় রে বা, উপরালা, নিজর পকেট থাকি দন দিয়া। আইজ আটতে আটতে দেখো, তিন জোড়া চপ্পল ছিড়াইয়াও 4 নম্বর চপ্পলও পড়ছে আমার। কত চপ্পল ছিড়ার বেটায় আমার, আর পয়সা গুনতা দেয় না। আমি সুদিও দিছি না, ইন্টারেস্টও দিছি না, বেটায় আমার মূল পয়সা গুনতা দেন না। এখন আমি এক বিপদি অইছি আরি, নিজর পকেটর দন দিয়াই। দেরবো, আন্নান ভাই। ও। তুমার বায় যাইতাম আরলাম রে ও ভাই, আমি। আমার বায় যাইতাম? ও, যাইতাম আরলাম, ও তো আর বুধারায় তো ভাই, বড় দুখ পাই আর কেন দেখো আইজ 6 মাস অই যার। কয়দিন তো আমি খবরও লইছি না, নিজেও অসুখ বিসুখ করি আইতাম পারছি না। তুমি বুঝা পয়সা কিন্তু লাগি আর মরি যাইবায় নি কিতা নি? ইগুন পয়সা কিন্তু তুমার দিমু না নি? শুনা ভাই নু, তুমার গেছে জোর হাত ভাই, আর আটে তুমি পথে ঘাটে আমার আর ইচ্ছা কোনো পাইলেও পয়সা খালি খুঁজা। পয়সা আমি দিতাম না, পারলে লইলিও তুমি। ইলা কুনু মাত নাই রে বাবা, ইলা মাইতা নিছো না রে বাবা। মাতিয়া তো ইলা নিছি না, ঠিক আছে। ইলা মাইতা নিছো না রে বাবা। এখন কি বালা বালা মাইতা নিলে, বালা মানুষ মনো করিয়া তুমারে দিলাম। আর আইজ যে তুমিও ঠেঙ্গা ঠেঙ্গা মাত মাতো না, মাত খান খালি মুখ থাকি বার করতেও ও যে ওলা কি দুনিয়াত চলা যাইবো নি? ওলা মানষে মানষরে বিশ্বাস করবা নি? তুমি এখন তো পয়সা এগুন দিয়া উজার, তোমার তাইজ পয়দা অই গেছে, খালি রোজ রোজ বাড়িত আটা, 3 দিন পরে পরে বাড়িত আবা। ই পয়সা এগুন তোমার দিমু না নি, এমনেও তো দিমু আমি সময় করিয়া, এমনেও তো তুমি খালি আটা লাগি। বাবা, আমার হাড্ডির কামাই আমি দিছি রে ও ভাই, তোমারে, আমার তাইজ থাকবো না নি কও চাই? তাইজ তো থাকবো বুঝছি, এখন তুমি খালি আটাত আছো, প্রত্যেক আটে এসা কেন পয়সা খুঁজা, মানষে হুনলে কিতা তোমার মাতে বুঝা যার, আমি তোমার কাছে খুঁজিয়া নিতাম, তোমার দন নিতাম এগুন। আচ্ছা, আমার এখন সময় নাই, আমি দিতে পারতাম না, পারলে লইলেই পয়সা। ইটা তো রে ভাই, ইটা কি রকম মাত অয় রে বউ? তুমি পয়সা আলা অইলা করি, ওলা মাততায় নি তুমি? ইটা পয়সা, তুমি চাকরিয়ান অইলা করি। তুমি চাকরিয়ান মানুষ, এর বাদেও আমি সারা জানিয়া কইলাম, ই মানুষরে দিলে টাইমে টেবুলে দিলেও মানুষটা পয়সা। এখন দেখি চাকরিয়ান মানুষগু আরো বেশি গা। বরং যে আরো মনে কয় রুজি কামলা মানুষ এগুরে দিলে অতদিনে দিয়া আনলো নে। বুঝছি, বুঝছি, এখন আর ক্যাসেট পাল্টানি লাগবো। তিনগুরে অউ লাগাইয়া পয়সা দিয়া আমারে অউলা হাত গাঁটর পানি খাবাইয়া লগ ছাড়ছইন আমার পকেটর ধন দিয়া। এখন আর ইলা না, ওলা আঙ্গুল বেঁকা করা লাগবো। এখন দিমু ঠিক আছে, দেবাখান দিমু, কিন্তু খরেদি লেঙ্গুর লাগাইয়া দিমু, কাগজপত্র বালা করি সারা অ্যাড্রেস লইয়া, দস্তখত লইয়া দিমু, সুদি পয়সা দিমু। যে বেটা ইবা সুদি পয়সা, আর সাহায্য নাই তা। কিগুরে, কিগে কিগুরে চাইতো দুনিয়াত। অত বালা বালা মানুষ দেখিয়া, চাকরিয়ান মানুষ দেখিয়া পয়সা দিয়া আমারে যখন ওলা দুখ দিলিলা তারা আমার পকেটর পয়সা। এখন ই বেটা কইয়া গেল গি কিতা, ইয়ো, পারলে লইলিও। তে নিও, যে বেটা ইতা নিও, দিমু, আবার দিমু আমি। লাগে আমার গরুর গাই বেচিয়া পয়সা দিমু। অইলে সুদি দিমু। আর এমনে না, সাহায্য মানষরে না, মানুষ চিনা অই গেছে, হিকা অই গেছে। যাই গিয়া আমি। যা ধান কাটিলা, সারা দিনে অউ ধান কাটিলা। ধুর, আল্লাহর মানষরে খেয়াল না করলে অয় না। ওইটা, একটু খেয়াল করো চাই, কিগু কিগুর বাড়িত পয়সার লগে তাকদার দিতাম, এখন দেখো চাই নাম। তো, ও দাদা, তোমার তোরা লাগাল হইতে আসলো, তোমার বাড়িত গিয়া মানুষ নাই, পাইছি না, বাদে শুনছি ওবা খানো বার হইছো, আমি ও অন্তরে দেখিয়া দৌড়ি আমি তো আইলাম। তাকদাত বার হইছি রে, কিতা লাগি, কিতা দরকার? দাদা, আমি ওলা বিপদে পড়ছি রানি, তোরা পয়সা আওলাদ দেও না আমারে। আওলাদ? হের বেটা, তুমলামি মাতর জাগা পাইছত না। আওলাদ পয়সা আমি আইজ থাকি 6 বছর আগে দেওয়া বাদ দিলাই। দাদা, আপনার কাছ তো, তো আমি বেজান আনছি, আওলাদ এখন আর দিই না, ইটা দিন শেষ। দয়ার দিন শেষ এখন, দয়া কেউররে করি না। এখন পয়সা দেই ঠিক আছে, দিলে এখন খরেদি লেঙ্গুর লাগাইল থাকে। তে কিলা যা লেঙ্গুর? এখন সুদি লগ্নি টেকা দেই আমি, আওলাদ পয়সা আর দেই না। দে দাদা, আমি বড় বিপদো, কিতা করতাম তে এখন? বিপদো নিতে পারবায়, ঠিক আছে। অইলে দস্তখত দিয়া তোমার 14 গোষ্ঠীর হাবুগুলির নাম নিন্দা দিয়া অনো, এর বাদে টেকা নিতে পারবা। তে শত টেকা আছে। 100 কত যা? 120 টেকা মাসো। মাসো? অয়, মাসো 20 টেকা। তে আমারে টেকা 2000 দেও না। 2000 লাগে নি? ও, 2000 নিতাম দাদা। গরিব কুম্ভা বেটা। ও, ও। ও, লেখো, লেখো, ওগুর নাম লেখো। নাম কিতা রে বো তোমার? আখদ্দুস। আখদ্দুস। হ্যাঁ। বাবার নাম কিতা? বাবার নাম কিতা? হারিস আলী। আচ্ছা। মার নাম কিতা? অতটা লাগেনি স্যার। হায় রে হায়, অতটা লাগেনি, করায়নি। 14 গোষ্ঠীর নাম লাগবো। ও কাটলে নিতা। আমিনা, আমিনা। লেখো, আমিনা বেগম, বড় ভুইয়া। বেটির নাম কিতা বেটির? বেটির নামও কওয়া লাগবো না। সব লাগবো, ইটা আগর মাত। হাফাতুন নেসা, হাফাতুন নেসা। হাফাতুন নেসা। হ্যাঁ। লেখো, হাফাতুন নেসা বড় ভুইয়া। হাফাতুন নেসা বড় ভুইয়া, হ্যাঁ। হুরুতা মুরুতা কয়টা? ইটাও কওয়া লাগবো নি? আরে হায়, ইটা একার হবা জুবাই কইয়া বারইবায়, বেইল পড়বো কইতে কইতে। 6.5টা। 6.5টা। এর মাঝে একটা আইয়ের আইয়ের না, আইছিল লেখো। আচ্ছা, 6.5টা, হ্যাঁ। এর বাদে voter card, I card ইটা তো লগে নাই না নি? না দাদা, আমার ইটা লগে নাই। একটা দস্তখত দিলেও আর বিকালে ভোটার কার্ড আর I card আর যদি পারো, ও তোমার এনআরসি ডাটাগু লইয়া আইও, আমার বাড়িত আইও। বাড়ি তো চিনরায়। হলো কিন্তু নম্বর টুকিলিমু। দাদা, এখন দিলাম, আমি বড় বিপদো আছি। পয়সা এখন দিলাইমু, ঠিক আছে। এগুন তো নম্বরও লাগবো, বুঝছো নি? ফোন নম্বর দাও, ফোন নম্বর দাও। ফোন নম্বর কিতা কইলাও? ফোন নম্বর কও। 98644। আচ্ছা, 98644, তারপরে? 899। হ্যাঁ। 304। আচ্ছা, ঠিক আছে, হইছে, হ্যাঁ। আর অ্যামাউন্ট কত? অ্যামাউন্ট কত? 2000 দাদা। 2000। 2000 হইলে। 2000 লেখো। 2000। তে জানা আছে তো তোমার শতকরা আমার 20 টেকা। ওই দাদা, আমি বুঝছো নি? ওই। তো মাত অখান মনো রাখিও। আচ্ছা দাদা, দিলাম, আমি বড় বিপদো আছি বর্তমানে। আচ্ছা, আজকে তারিখ কয় তারিখ? আজকে তারিখ মনো আছে নি তোমার? 26 তারিখ, 26 তারিখ। 26 তারিখ লেখিলাও। পয়সা এখন আর লগে লইয়া ঘুরি। যেছা খানো তিকাটির ফটোও আমি পয়সা দেই। ধরাই না হইলে ডকুমেন্ট পাক্কা লাগবো। কিতা ধান কাটলা রে বু? মরিব, তুমি দূরে খেয়াল রাখতে পারো না। দেখো, চাইরখান গুটি ওখরাইন কাটতা পারছইন না সারাটা দিনে। স্যার বা, কামলা ইতা কিতা কাম করইন আইয়া? বাড়িত গিয়াও তো খালি দাদা পয়সা দিলে, পয়সা দিলে, পয়সা ইতা কিতা গাছর গুটা নি? ধরো, ও গনিয়া লও। অইছে দাদা। অইছে নি? তে বিকালে আইমু দাদা। ই বেটা, এগুলো কই পাইতাম যেন? বুদ্ধি দে দে বেটা। কুনবা যাইতে বেটা? কাকা নি দেবা? ওই বেটা। আমি তো তোমারে খুব খুঁজাইয়ার দেবা। কিতা লাগি বেটা? একটু টেকার মানে আমার খুব দরকার আছলো। টেকার দরকার নি? ও রে বা। টেকা তো দিতাম পারমু, অইলে ডকুমেন্ট লগে আছে নি? আছে। দস্তখত ইতা তো পুরা ফুলফিল লইয়া আমি পয়সা কড়ি লেনদেন করি এখন। যেতা লাগে রে বা, আমার তো দেবা লাগবো, আমি দিতাম। কিতা করতায়, পয়সা দিয়া করতায় কিতা? আমার ফুড়ির বিয়া রে বা। ফুড়ির বিয়া। কাম কাজ কিতা করো? কাম কাজ আর কিতা করতাম, অত গিরস্তি কাম। গিরস্তি। পয়সা তো নিতায়, কত নিতায়? আমার 20,000 টেকা লাগে। অত টেকা নিয়া দিতে পারবে নি এটা? তুমি দেও রে বা, আমি দিতাম পারি না পারি তো বুঝরায়। ইতা তো আমার ইতা শতকরা 20 টেকা লাগে রে বেটা, লুটা লইলিবে যে, এই যে গিরস্তি আরস্তি করতে বড় কাজ কারবারও নাই তোর। টেকা আমি দিলিমু ঠিক আছে। তুমি যে টেকা নি আমার কিচ্ছু নাই। অইলে তুই লুটা লইলিবে, ও বুঝিয়া নে। আমি লুটা লইতাম, তুমি আগে লুটা লইলিরায় আমারে। না, আগে নায়, বাদে লইবে, ইতা আগর গুনা আমরা এখন গুনতাম পারি। আমি লুটা লই আর বদনা লই, যেছাতা লই, একটা লইমু তো। আমার ফুড়িগু বিয়া দিতাম না নি? না, ফুড়ি বিয়া দিতে বাবা, তোর ফুড়ি আমার নাতিন দে, বিয়া দে, অসুবিধা নাই। ঠিক আছে, ও গরু, লাল গরুর গাই এগু আছে, কে কে মারবো দেখি। তো আমার ওগু দেখে রে, আমি কে হারিয়ে দিল রে। এখন কাকা না নি? এখন বাঘ যদি করে দিয়ে আমি ডরাইতাম না তো, এখন আমার ফুড়ির বিয়া লাগাইছি তো। আচ্ছা, আচ্ছা। আমি ডরাইলে আমার অইতো না, পয়সা নেওয়া লাগবো। তে নাম কিতা ক তোর? ও মরিব, ও, ও। কুনবা এবার আলি দুটো। নাম কওয়া লাগবো। ধরিলিবা। হয়, হয়, নাম কিতা? আমার নাম তো ফিসলা। ফিসলা, না নি? লেখো। ফিসলা কিতা? ফিসলা, টাইটেল কিতা? ফিসলা তো রায়। ফিসলা রায়, না নি? লেখো ফিসলা রায়। রায়। বাপর নাম কিতা? বাপর নাম তো কমিন। বাপর নাম কমিন। কমিন কিতা? রায়। কমিন, কমিন রায়, রায়। রায়। বাপর রায় আর ফুয়ার নমো থাকবো নি? কমিন রায়। মার নাম কিতা? কুলচুমা বিবি। কুলচুমা। রায়, রায়। রায়, বিবি, রায়, বিবি রায়। লেখিয়া রায় লেখিও। কুলচুমা বিবি রায়। হুরুতা কয়টা? তোর হুরুতা কয়টা বেটা? মানে আমার নাতিন ওসা। হুরুতা তিনটা। তিনটা। বিয়া শাদি করি আর তুমি? ওই বেটা, ও হুরুতা কইলে কইলাম, আর এখন বিয়া শাদি কস কিতা বেটা? না, ইটা বেটি মরি যাইন্তু। ও। কইনা বেটির নাম কিতা? কইনা বেটির নাম রে বেটা, আমি বাগাই বিয়া করছি, বালা করি নাম জানি না। বালা করি নাম জানি না, লেখিয়া থই রাখো। তো, পয়সা দে বেটা। পয়সা দিমু বেটা। আধার card, I card লগে আছে নি? আমার নি না আমার বেটির? দুইজনর লাগে আসলে। আছে। দেখি, বার করো, অখন তো নম্বর টুকা লাগবো। মোবাইলও আছে। মোবাইলও আছে? মোবাইলও আছে। মেনিতা দিতাম নায়। আর অত আধা হাজার জেরক্স আমি নিতাম না, বালা করি দিও দিবার অইলে। দেখি। ও মারো 12435। অইছে, অইছে। পয়সা দেও না, আমি গনি না কত বিল। আইয়ে গনবায়, গনবায় দমলা। কইয়ার, বাড়িত গরু, মইষ, ছাগল ইতা আছে নি? ইতা থাকলে তো কাকা আমি পয়সা নেবাত আইলাম না অনে। ও, ইতা নাই। নাই। আর মানে আগেও ফিট বেরোয়া যায়। আরে বা। বুঝছি। এক গুটি বাগনা ধান আনলো নানি। হ্যাঁ। ইগু তুই ফাঁকিবার আগে আমি খাইছি। খাইছি। বন্ধক দিলছি। বুঝছি, আমি বুঝছি। ও কাকা, ও। তুমি পয়সা দিরায় না আমারে, এনআরসির ডাটা আমি লইয়াই বাড়ি থাকি, অতটা কইতে পারতাম না। এনআরসির ডাটা আইছে বিকালে দিলে অইবো না, বালা করি টাইট করি দেই, কারণ আমি আগে ইলা ধাক্কা খাইছি, মানষে ধাক্কা দিছইন আমারে পয়সা নিয়া, বুঝছো নি? আমার পকেটর পয়সার বাদে বেটাইন্তে আমার সামনে এ দাদাগিরি দেখাইন পয়সা খুজিলে, এর লাগি বালা করি টাইট দিয়া, বালা করি টাইট দিয়া পয়সা দেই এখন। তুমি টাইট দেও আর দিলা দেও, আমি পয়সা নিতাম তো। পয়সা দিলি আর তোমারে, পয়সার লাগি চিন্তা করি না। এই আমার এই ছাগলিগু হরইতে হরইতে কইয়া বাকি দিন থেকে বাচ্চা না। এই তোমার দেওয়া ছাগল ওটা নই রে বাড়িত রে। আল্লাহ, আল্লাহ, খালি খাইতে বাড়িত। 20,000 লাগে নি? ও বেটা, আরো বাড়াইতে পারবায় নি? না, 20,000 লেখা অই গেছে কি? অ্যামাউন্ট লেখছো নাই দেবা? 20,000 লেখা অই গেছে কি অ্যামাউন্ট? আগে কইলে না কেনে? পয়সার তো অভাব নাই। খাইলাইতাম নি আবার? খাইলাইও। না, অখন নিয়া দেখি কিতা অয়। যদি অই যায়, তে আর আরো হামাইয়া কিতা করতায়? গরিব মানুষ, অগুনু দিতায় কিলা চিন্তা করো। পয়সা দিমু রে বা। হ্যাঁ। আর গনিয়ার না রে বেটা। গনলেও গনো বালা করি। না। পয়সা বেটা বাকর মাত রইছে আবু। কিতা পয়সার নাম্বার লেখতায় নি? অন্তনে 1000 টেকা এখান দে, ই মাসর কাটিয়া রাখি। তো তোরও টেনশন পাতলা অইলো। আর আমারও একদিন দৌড়ানি কমলো, তোর বাড়িয়ে আর আমার বাড়িয়ে। আমার নু ফার্নিচার একবারে 20,000 টেকা লাগে গনিয়া। ও 10,000, 1,000 বাকি ফেলাইস। নেও তোমার পয়সা, আমি কিতা কইতাম। হ্যাঁ। জেবো থইতাম পারি নি এখন? ও, এখন তো। ও, ই মাসর রাখিলিলাম আমি। আমি ওলা দেইও মানষরে। আর কত করি সুদ? সুদ নি? শতকরা 20 টেকা কইলাম নু, বালা করি মনো রাখিস, ইতা অনো লেখা আছে। স্টাম্পো। স্টাম্পো লেখা আছে। স্টাম্প ইখান স্টাম্প, স্টাম্প। দেখিস, ইখান হাছাকুর স্টাম্প নি? হায় রে, হায়, দেখো। ইখান হাছাকুর স্টাম্প, ইখান আমি নকলে কারবার করি না। ইগু টেকা পয়সার লেনদেন। তে আর মোবাইল নাম্বার কও, mobile number. Mobile number গু দিলা। 9859। আচ্ছা, 9859। 67। 67। 02। 02। ইটা কিজাত নাম্বার করে? ও, ইগু আমার ঠিক নাম্বার। তে কিজাত নাম্বার করে রে বেটা? ঠিক আছে, হইছে। মেঘে বাদলে যাইতাম পারতাম না, এর লাগি ফোন করিয়া খবর লইতে লাগে, এর লাগি ফোন নাম্বার লওয়া। তে আচ্ছা, আও কি যাও। যাও। আমি ই মাসো তো আর সুদ দিতাম না। আর বিকালে পারলে এনআরসি ডেটা গু আমার বাড়ি নিয়া পৌঁছাইস। নাম্বার গুন দেওয়া লাগবো। আচ্ছা, অইবো, আমি যাইয়ার দেবা। হ্যাঁ। কানো যাইতে রে? আমি অত্র মেসাবর গেছে যাইতাম আছলো। কিতা লাগি? আমার গাই এগুরে কাটিছে, ফুক দিলাইছইন, পানি পড়াইয়া না যাইতাম। ওটার লাগি তুমি দৌড়ারায় নি মেসাবর গেছে? আর বুদ্ধি জানো না নি? না, কিতা বুদ্ধি কও না। সুদখারা তিনজনর নাম, কাগজো তাবিজ এগু নাম লেখিয়া গলাত দিলে ই ফুক শেষ করি দিবা। হাছা করায়? অয়। কুশলর। এর বাদে ও মতই। অয়। আর আরো একজন মানুষ মরি গেছে, তার স্মৃতি রইছে। আর হিজনর নাম কিতা? হ্যাঁ? হিজনর নাম কিতা? ইগুর নামটা তো বাক্কা দিন অই গেছে মরবার। ফরখান আলী। ফরখান আলী নি? অয়, অয়। ও তিনটা নাম লেখিয়া তুই গরুর গলাত বান্ধি দেখে বাদর দিন ফুক সব শেষ মরি গেছে। আচ্ছা, তে অইবো, আমি যাইয়ার গিয়া। যা তে। তুমি কে রে বা? ডাক্তার। ও, তুমি ডাক্তার? ও। তুমি কেনে গেছলায়? আমিও তো ডেলিভারি করি আইয়া। তো ডেলিভারি করাইছো, কয় কেজির বাচ্চা? 25 কেজির বাচ্চা। কিতা মাতো রে বউ? 25 কেজির কিওর বাচ্চা অইতো? মানুষ বিয়াক্কল লাগাই দিবায়। আও দি না। তো অখন মাফিয়া, আমার চোখে আমি মাফিয়া আইছি। তুমি ডেলিভারি পরে মাফো নি? ও, তে ডেলিভারি করার পরে তো মাফা লাগে না নি? বাচ্চা নি না বাচ্চার মা 25 কেজি? বাচ্চা। কিতা মাতো রে বউ? ইতা ঢং পাইলায় নি? যাও রে বউ। আমি জীবনে শুনছি না 25 কেজির বাচ্চা। যদি অয় তে তুমি গ্যারান্টি কিতা আমার? যদি আমি গ্যারান্টি আর গ্যারান্টি আমি কইতাম পারতাম না রে বউ। তুমি ডাক্তার মানুষ আর আমি সাধারণ মানুষ। তে 25 কেজি বাচ্চা যদি অয়? আচ্ছা, 25 কেজি বলে, আমার খুব শরীলো জ্বর আইছে রে বউ ভাই। থুড়া ওষুধ পারলে দেও। দিতাম নি ওষুধ। কিতা অইছে? জ্বর, জ্বর। জ্বর নি? ও। তাপ নাই তো? ও, তাপ যেটা জ্বর তো তাপ। ও, আচ্ছা, আচ্ছা। জল তো নাই। না। এই যে ও একটা ট্যাবলেট আছে, ও। আ করো। আ করো। ইটা কিতার ওষুধ রে বউ? আ করো না তুমি। ওলে বও, বও। আ করো। আল্লাহ, আল্লাহ, ট্যাবলেট খাইতায় না। ইটা খাবাইরায় না, মানু মারদায়। ট্যাবলেট। আমার দেখো এমন টেনশন, আমি এগুরে তাই সুদি পয়সা নিয়া মানু মরি দিয়ার, আর তুমি ফাউতি যাতাই জুতাই ওষুধ খাবাই তে তুমি তো ট্যাবলেট খাইতে রাজি না তোমার। তে তো তুমি গরুর ডাক্তার নি। ইটা যে বড় বড় ওষুধ। ও তো আমি তো কইলাম তো 25 কেজি। ও হো। ওরে বাবা, তোমার লগে হুদ্দা মাইর করিয়ার আমি। 25 কেজি আমি কইয়ার না যে মানুষ 25 কেজি অইন নি। ধুর, আমি আরো বেক্কল অই গেলাম। বুঝছি রে বাবা, বুঝছি। আমি কইয়ার মানুষর 25 কেজি হুরুতা মনে কয়। তে তুমি গরুর বাচ্চা কইলা 25 কেজি। 25 কেজি আমি মূলত কই 25 কেজি। বুললে খাবাইবার আগে আমার বেমার কমি গেছে। ভাই, আর যাই আর কি। ই এলাকার সবে জানো না আমি পশু ডাক্তার। আর তুমি জানো না নি? তে তো পশু ডাক্তার যে মাসে বুঝাইন না। কও না আমি গরু ডাক্তার। তে এখন মূলত তুমি বুঝলায় না তুমি পশু ডাক্তার। আমি আর যাই আর কি রে ভাই। হুদ্দা আমার শরম দিলায় রে। কিওর শরম রে ভাই? তুমি ডাক্তার মানুষ, তোমার কিওর শরম দিতাম? তে আমারে কারো ওষুধ দেও, ওষুধ দেও। এখন আমি মূলত কই 25 কেজির ডাক্তার। তে তুমি বুঝাইরায় না 25 কেজির ডাক্তার, ইগু মানুষরে খাবাইমু কিলান। তে এখন বুঝলায় না নি ওখানো? আমি আর যাই আর কি রে ভাই। আর অন্য দিন দেখা অইবো। তে আমিও যাইমু গি রে ভাই। আমি খুব অভাবো আছি। তো আমিও খুব জিয়ত আছি আমার। ইতারে বিজলা বেটা। কিতা অইছে রে বেটা? আর দুখ কইও না রে ও ভাই। না বইয়া বেটা, পানির ঘাটো বইয়া কান্দছো, কিতা অইছে? তুমি যেন কইরায় কান্দিয়া কেনে, মানুষ মরবার আগে তুরা তুরা কান্দইন না নি? তুমি মরি যাইতায় নি? আমি মরি যাইতাম। কিতা লাগি মরতায়? ও তো কুশল বেটার কাছ থাকি কিছু পয়সা আনলাম সুদে। সুদ দিতাম, মূলর মাত গুল্লি মারো, সুদ দিতে দিতে মানে মূল থাকি আরো ডাবল দিয়ারছি। মানু মারিলাইছো রে বা, এগুর দারো গিয়া, ওগুর দারো তুমি গিয়া আজিছো নি? আর যাইতাম পারলাম কেনে? ফুড়ির বিয়া লাগাইছে, আর কুনু বেটায় পয়সা দেইন না, আর চিনইন না। মানষে টুকটাক হাজারো 10-5 টেকা লইন, হে বেটায় 20 টেকা লাগাইছে, আর ওগুর দারো তুমি গেছো নি? ই টেকার সময় যেন আমি পাইছি, ইখান তো ঠিক আছে। তুমার ফুতা বিড়া বেচাইয়া লগ বাদ দিবো। বেচাইয়া লগ ছাড়বো কিতা? বেচাইয়া হারছে। হারছে নি বেচাইয়া? বেচাইয়া হারছে। সে তো শেষ, তুমারে বেরো আজাই দিছে। বেরো আজাইতে কিতা, আর কিচ্ছু রইছে না আমার। আমার তো আর কিচ্ছু করবার নাই এখন, মানে আজকে যুদি তারে বেটারে পয়সা নিয়া দেই 10,000, 10,000 তারে সুদ দিয়াও, কইবো এগুন সুদ, আর 1,000 পায় আমার কাছ থাকি। ইটা কি জাত মাত? এক কাম করো, আইজ যাও বেটার বাড়িত গিয়া। তুমি আমার লগে লও রে বা, ই বেটারে আমি বুঝাইতাম পারছি না। তারে পাওয়ে আতে ধরিয়া, বেটারে কই, ওগুন তো আমারে মাফ আমি একদিন পাওয়ে আতে ধরিয়া আছি, পাওয়ে আতে ধরিয়া আছি রে বা, অইছে না। তুমি পারলে আমার লগে চলো। তে চলো। চলো। আমার লগে তুরা আও। তুরা মাছ আও। কিতা বেটা আইছলা? তোর বায় যাইতাম পারলাম আমি কাকা তুমার বায় যাইতাম পারলাম। তে কেমনে কিতা করলে? ও তাইন কইবা আসল বিষয়, আমি বড় বেশে বড় বা। আরে বেটা, বেশে কইলে অইবো নি? ওর সময়ও কইছি বেটা, পয়সা নিতে সময় বলে, তুই পারবে নি দিতে? দেখ, 20,000টা টেকা। তে কিতা করতে দে, দে, পয়সা দে। আর চাইয়া লাভ নাই। ও কাকা। আর ও কান্দিয়া কিতা করতে? ইতা মুতর পানি রে বাবা, আমার দেখাইয়া কিতা করতে? আমার ভিতরে ইতা পুরানা বউত জ্বালা আছে, জ্বলিয়া ইতা এক বাজু কালা, আবো সাফ অইছে না। তুমার মনে মনে আমি মরি যিতাম নি বেটা? ও ভাই, হুনো রে বো ভাই, আমার একটা মাত হুনো। আচ্ছা, কও চাই রে বো ভাই। মানুষ গুতারে আর মারিও না, দেখো, মানুষ গু আমিও ইয়ে পাইছি রাস্তাত বইয়া, খুব কান্দের, বুঝছো না? খুব বিপদো পড়ছে, তার জাগা জমিন যে তুড়া তুড়ি আছলো, সারা বেচি লাইছে। আর ই তার ই দুখ দেখিয়া কিতা করমু, নিজেও তারে কিছু সাহায্য করছি, আরো দুই চাইর জনে করছইন। ওলা এলাকার নিতে কিতা কইয়া নিলা? এলাকার দুই চাইর জনে সাহায্য করছইন, বুঝছো না? আর তুমিও তো আগে মানষরে বেজান সাহায্য করছো। ওই সাহায্য আগে করছি, ঠিক আছে। করছো তো, বেজানও করছো। তো ওই হিসাবে আর ইয়েও করো বা, মানুষ গুতারে একটা ছাড় দেও তুমি। বুঝছো না? ও ভাই। আর ও ধরো তুমার ও আমার পুরানা জ্বালাও গললো না, আর ই মুরব্বি মানুষ একজনে মাত এখান মাততে আমারে আর নেওয়া ধরো, আর মানুষ শরম দিদিবা দেখিয়া। না, মানুষ ইগু মরি যাইবো। যে হালত লাগছে, বুঝছো না? ও পয়সা ওগুন মিলাইতো পারছে না, ওগুন আমি দিছি কিছু, আরো আমার লগর আরো দুইজনে গেছে, আরো থুড়া থুড়া সাহায্য হিসাবে আর কি। ইগুন তো আমার দিকে আরো মূল টেকা ওগুন। ওই বাকি যেগুন রইছে, এগুন তো আগে কিছু মানষরে সাহায্য করছো না। আচ্ছা, আচ্ছা, ও করছি তো। ও মানুষটারে সাহায্য করছো। আর আমি ও দুই তিন কিস্তি পয়সা দিলাম যে সুদ, ওগুন মনে ও যে পয়সা যেগুন, ইটা আমরা দুই তিনজনে সাহায্য করছি তারে। তার আর এখন আর তৌফিক নাই দিবার, ও কান্দের, পথে ঘাটে কান্দের, খালি পড়িয়া মরি যাইতো ওলা অবস্থা অইছে। আচ্ছা, নেও আর কিতা করবায়, তুমি করায় যখন মাতর মানুষ হিসাবে বয়স্ক মুরব্বি মানুষ, মাত আর ফালাইতে পারলাম না আমি। আগে তো রে ভাই তুমি ইলা আছলায় না। না, আগে ইলা আছলাম না ভাই, আগে আমি ইলা আছলাম না, তুমি জানো তো। ইতা মানষে আমারে ইলা করাই লইছইন, ইলা বেগড়া বানাইছইন মানষে, ইলা বেগড়া আমি আগে আছলাম না, বুঝছো নি? তা দুই চাইর জন তে বউত বালা বালা মানুষ দেখিয়া পয়সা দিয়া, শেষ পর্যন্ত ওলা আত জোড় করছি, কান্দিছি মানষর সামনে আমার পকেটর ধন ওগুন দিয়া। এর বাদেও পাইছি না, আত জোড় করিয়া বউত বেটাইন্তে কইছইন, পারলে লই লইও। বুঝছি। এর বাদে গিয়া আমি ওলা বেকা অইছি। ও, বুঝবাই। আচ্ছা, নেও আর যেতা অইবার অইছে। তে তুমি তাবিজ ছাড়ছো তো রে? ওই যা বেটা, আমি আর তাবিজ ছাড়িছি, আচ্ছা, যা। ঠিক আছে, যা, বাসি যা। ওগুলা পয়সা নিয়া মানুষ সুদি নিয়া বিভ্রান্ত অইন। ঠিক আছে। শেষ পর্যন্ত জাগা জমিন বাড়ি পর্যন্ত বন্ধক দেওয়া লাগে। সুপারির গাছ এমনে উবা দেখবায় কিন্তু বিকি। বিকি, বিকি। সুপারি ফুল দিবার আগে বেচিলাইন। ওগুলা সুদি পয়সা মানুষরে অত বিপদি বানাইতে পারে। ঠিক আছে। বুঝছো নি? তো বউত বেটাইন্তর শিক্ষা অইবো। আর কিতা করতায়, বেইলে গেছে গি, চলো বাড়িত যাই গিয়া। যাই গিয়া।